여러분은 스스로의 시간에 대한 주도권을 갖고 있으신가요? 아마도 많은 분들이 자신이 주도권을 갖고 있다고 생각하지만 실제는 아닌 경우가 더 많습니다. 특히 더 안타까운 것은 시간의 주도권을 잃었다고 해도 쉽게 찾아올 수 있다고 생각하는 것입니다. 여러분의 시간의 주도권을 찾는 방법을 알려드리는 책, 그리고 당신의 한계를 깨우는 5가지 조언. 아마존 출간 도서, 얼락 유어리밋의 한글판, 당신의 잠재력을 깨우는 책, 당신의 한계를 해제하라는 교보문고, 예스24, 밀리의 서재, 구글 플레이 도서에서 만나보실 수 있습니다.